కష్టపడకుండా సంపాదించే సొమ్ము ఏదైనా ఆ క్షణం బాగానే ఉంటుంది, కానీ దానికి ఫలితం అనుభవించక తప్పదు. ఆ అనుభవించిన కుర్రాళ్ళ కథే ఈ సూపర్ డాగ్ షార్ట్ ఫిలిం. మామ ఎందుకే రమణమ్మ సాంగ్ పెట్టు మామ, ఊపు రావాలి. సాంగ్ పెడదాం. సాంగ్ ఓకే. పక్కింటోడి కోడి బొల్లే ఉంది మామ. అవునరా, సూపర్. అదుగో వస్తున్నాడు రా. వస్తున్నాడు రా. రారా మామ రా. హాయ్ రా మామ, ఈ రోజులైంది మామ కలవక. ఇదంతా చెరువేనా? అవును చెరువేరా. రా మామ కూర్చో. కూర్చోరా మామ. ఏంది మామ, ఏంది సంగతులు? సూపర్ గా ఉంది మామ లొకేషన్. అదే కాదురా మామ, ఏమైందా ఈరోజు? ముక్క లేదు చుక్క లేదు. ఒరే మామ పార్టీ చేసుకుందామా? మామ డబ్బులు లేవు కదా మామ. పార్టీయేగా మామ, నేను ఉన్నానుగా. మామ దొరికిందిరా పార్టీ. పార్టీకి డబ్బులు కావాలి కదా మామ. పక్కింటోడి కోడుందిగా మామ. మామ ఈరోజు చికెన్. ఓకే మామ, వెళ్దామా? ఓకే మామ, పద పద.
టైసాన్ కమాన్. పెళ్ళెందుకే రవణమ్మ తాను దొరసందు లేదు తాను దొరసందు లేదు తాను దొరసందు వాడిదేరా కోడి. చూ అయ్యో చూ ఏయ్ అమ్మో చూ చూ. వాడేం చేస్తారా పిల్లడు, వాడికి ఇస్తాన్రా ఇప్పుడు. అయ్యో అయ్యో అమ్మా అయ్యో అయ్యో. అమ్మా ఈ పార్టీలో మన కుతురా మామ. అవునరా మావా. టైసాన్ అమ్మా కమాన్. అమ్మా ఈ పార్టీ వద్దు, దొంగతనం వద్దురా నాయన. అబ్బా అమ్మా అమ్మా